ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิพารวย Official เนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 8 เมษายน 69 เนาะพี่น้อง สำหรับเด่นเนาะ เด่น 6 กับ 7 เนาะ มาเบิ่งผลมันออกนำกันพี่น้อง 19 89 77 นี่ก็เข้าแต่เด่นเนาะพี่น้องเนาะ เข้าแต่ตัวเด่นพี่น้อง เจาะบ่เข้า เข้าแต่เด่นเนาะครับเนาะ 78 79 70 64 74 เนาะ เข้าออก 77 พี่น้องเอ้ย เข้าแต่เด่นเนาะครับ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 9 เด้อพี่น้องเด้อ บัดนี้ ตัวเลขก็ลงให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง 9 เมษายน 69 เนาะ สำหรับหวยลาวพัฒนาเฮา ตัวเลขก็เป็นเพียงแนวทางเนาะ เข้าเด่น เข้าเด่นก็ถือว่าเข้าเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้า ส่วนมากนี่บ่าวบ่ค่อยมักจับดอกเลขเบิ้ลนะพี่น้อง บ่ค่อยมักจับเนาะเลขเบิ้ลนี่ ลาวมาแต่เบิ้ลเนาะ เมื่อวานเมื่อคืนนี่ออก 11 มื้อนี้ออก 77 เพิ่นว่า โอ้ยเนาะ ช่วงนี้หวยลาวมักมาแต่เบิ้ลเด้อพี่น้องเด้อ สำหรับ สำหรับเด่นเนาะ เด่นวันที่ 9 เนาะพี่น้องเนาะ ให้เด่น เด่น 0 กับ 1 เด้อพี่น้องเด้อ นี่สำหรับลาวพัฒนาเนาะ เด่น 0 กับ 1 บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ เด่น 0 กับ 1 เด้อครับเด้อ ถ้า 0 มาเนาะ 04 05 06 เด้อพี่น้อง 06 06 07 09 เนาะ 1 กันเบิ้ลไว้พี่น้อง 00 กับ 11 เพราะว่ายังมันมักมาเบิ้ลเนาะ ก็เลยกันไว้ให้พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ แอดก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ ชุด 3 ตัว นี่ก็เป็นเพียงแนวทางเนาะ สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิพารวย Official อีกเด้อพี่น้องเด้อ ก็นะ สำหรับคลิปนี้ก็สวัสดีครับ